ธิดาลาวดังขนาดใด จนเฮ็ดให้เด็กน้อยในชนบทฮ้องเพลงธิดาลาวกันได้หมดทุกคน สบายดี FC แฟนคลับของน้องธิดาลาว มาพบมาพ้อกันอีกแล้ว นี่คือเรื่องราวมหัศจรรย์ ปกติแล้วถ้าคนดังทั่วไปก็จะดังอยู่เขตบ้านเขตเมือง จะดังอยู่กับคนที่เข้าถึงสื่อสังคมออนไลน์ แต่กลับกลายเป็นว่าธิดาลาว ศรีวิไล ศิลปินเขาเอิ้นว่าโด่งดังที่สุดของประเทศลาวในปัจจุบันนี้ สร้างกระแสฮือฮาปลุกจิตวิญญาณของศิลปิน ที่ฝังอยู่ตามชนบท ที่ฝังตามโคนตามต้น ให้มีแนวคิด ให้มีกำลังใจ อยากฮึดขึ้นสู้อีกครั้งหนึ่ง ตอนที่น้องธิดาลาวได้กลับไปเยี่ยมยามบ้านเกิด ได้ไปเฮ็ดกิจกรรมเนาะ แล้วพ่อภู ศรีวิไลได้ไปถ่ายน้องๆ อายุราวๆ 6-7 ปีนี่ละ เป็นรุ่นน้องของธิดาลาว เป็นคนบ้านเดียวกันกับธิดาลาว กลุ่มคนที่วิ่งตามรถ กลุ่มคนที่แล่นตามรถนั่นล่ะ ท่านผู้ชม บ่คิดบ่ฝันว่าเด็กน้อยอายุส่ำนี้สามารถฮ้องเพลงหอบฝันข้ามโขงได้ มันเหลือเชื่อบ่ มันมหัศจรรย์บ่ ทั้งๆ สถานที่แห่งนี้ก็เป็นบ้านนอกคอกนา และเด็กน้อยอายุราวๆ 4-5 ปี ก็บ่คิดบ่ฝันว่าเขาจะฮ้องเพลงได้ได๋ทุกคน ทีแรกก็อายเด้ พ่อภู ศรีวิไลถามผู้ใดฮ้องเพลงได้แน่ ฮ้องคนเดียวเขาก็บ่อยากฮ้องเด้ บัดนี้ฮ้องให้เป็นกลุ่ม ฮ้องได้หมดสู่ผู้สู่คน โอ้ย บ่คิดบ่ฝัน FC ของธิดาลาวปัจจุบันนี้นับตั้งแต่รุ่น 50-60 ปี จนฮอดเด็กน้อยอายุ 4-5 ปี มีครบทุกชั้นคน เรื่องราวมหัศจรรย์ เบิดคำสิเว้า ขนาดพ่อภูก็ขนหัวลุก ขนาดผู้ปลุกผู้ปั้นยังขนหัวลุกแล้ว แล้วภาษาอิหยังระดับคือซุมเฮาเป็น FC แฟนคลับ เฮาก็จะแฮ่งขนหัวลุกซั่นละตั๊ว เบิ่งแหม เบิ่งแหม รายละเอียดอยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ คลิปวินาทีเนาะ พ่อภู ศรีวิไล ลองใจเบิ่งว่าเด็กๆ เด็กน้อยชาวบ้านป่าจะฮู้จักธิดาลาวแท้บ่ โดยการให้ฮ้องเพลงของธิดาลาว ไปฟังซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปฟังพร้อมๆ กันเลย ใครร้องได้อีก ใครร้องได้อีก ใครร้องเพลงพี่ธิดาลาวได้อีก มาแต่หน้า ฝั่งนั้นเลย เอ้า เสียงมาไหม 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 เสียงมาไหมลูก เอ้า หนึ่ง เอา ใครร้องได้ เอ้า สองสาม เอาเลย ขึ้นพร้อมกัน ขึ้นพร้อมกัน เอา เอาเลย หนึ่ง สอง สาม เด็กสาวบ้านนอก ขอเลือกชีวิตออกจากนา บ่ฮู้ว่าลมแห่งโชคชะตา สิพัดสิพาไปจั่งใดน้อ จากนาลาดิน ก้มกราบลงดิน กราบลาแม่พ่อ โอ้ย ขนคิงลุก ใส่หัวแล้วก้าวต่อ ผ่าน ตม. โบกมืออาลัย โอ้ย ขนคิงลุก เอ้ย ปรบมือให้ตัวเองหน่อย นี่ ตบมือ ตบมือให้ตัวเอง อ่ะ ตบมือให้ตัวเอง โอ้โห เก่งมากเลย ป๊าด ร้องเพลงที่พี่ธิดาลาวได้เบิดทุกคนเลย โอ้ย อยู่ ป.ใดกันลูก อยู่ ป.ใด ป.2 อยู่ ป.2 ป.2 ป.3 ป.3 ป.4 ผู้ใดอยู่ ป.4 เอื้อยอยู่ ป.4 นอกนั้นน้องอยู่ ป.2 ป.3 เนาะ ใส่ผู้ใดซื่อหยังแน่ ข้อยซื่อนิตา นิตา ข้อยซื่อใบ ซื่อใบ ซื่อสอน ซื่อสอน เอาผู้ใด ซื่อหน้า ซื่อหน้า ซื่อหยังก่อ ซื่อผึ้ง ซื่อผึ้ง ซื่อกศกร กศกร โอ้ มีแต่คนน่ารักเลยเนาะ เอาโอกาสที่สิมาฮอดเฮามันอยู่ใกล้ๆ โลก คันถ้าเฮากล้าแสดงออก เฮากล้าที่สิแสดงออก กล้าที่สิเป็น กล้าที่สิเฮ็ด กล้าที่สิทำครับ ความสำเร็จอยู่บ่ไกลเฮาเด้อ อ่ะ ขอให้น้องๆ ทุกคนโชคดีนะ ศิลปิน ว่าเป็นคนอายุน้อย ว่าเป็นคนโตน้อย น้องธิดาลาว มาเจอ FC ยิ่งโตน้อยขึ้นกว่าเก่า ท่านผู้ชม FC แฟนคลับ ในขณะที่เจบ่าวลาวกำลังเฮ็ดคลิปอยู่ปัจจุบันนี้ฝนตกมา พายุเข้าเวียดนามอีกแล้ว และมีโอกาสที่จะเข้าลาวเข้าไทย เพราะฉะนั้นให้พวกเฮาเตรียมจิตเตรียมใจเอาไว้ให้ดีก็แล้วกัน บางทีพายุอาจจะเป็นพายุลูกใหญ่ แล้ววิดพายุตัวนี้มา ความหนาวมันจะถาโถมเข้ามาใส่หาพวกเฮาแน่นอน เพราะฉะนั้นด้วยความฮักความแพงแจ้งให้ FC แฟนคลับฮับทราบอย่างทั่วถึงก็แล้วกันเด้อ อ่ะ บัดนี้คลิปที่ทุกท่านได้เห็นไปนั่นเนาะ คือคลิปเรื่องราวมหัศจรรย์ ปัจจุบันนี้จุดประกายให้เด็กบ้านนอก เด็กที่ด้อยโอกาส ปัจจุบันนี้ร่วมโตกันมาเป็น FC แฟนคลับของน้องธิดาลาวเป็นที่เรียบร้อยแล้ว มันน่าเหลือเชื่อบ่ เจบ่าวลาวน่าเหลือเชื่ออีหลี น่างึดน่างอ บ่คิดบ่ฝันว่าเขาฮู้จักน้องธิดาลาวได้แนวใด ไปไสกะธิดาลาว ไปไสกะธิดาลาว ดังกันทั่วบ้านทั่วเมือง บ่ฮู้ว่าทางฝั่งไทยก็ดังแบบนี้หรือบ่ บ่คิดบ่ฝันได๋ ปกติแล้วน่ะ คนไทยนี่ฮู้จักธิดาลาวก่อนคนลาวด้วยซ้ำไป คนลาวหากะมาฮู้จักทีหลัง แต่บังเอิญว่าเขาฮู้ว่าธิดาลาวเป็นคนลาว กระแสมันก็เลยว่าบูมขึ้น ดังชั่วข้ามคืน ปัจจุบันนี้คนลาวประมาณ 7 ล้านกว่าคนน่าจะฮู้จักธิดาลาว บ่ต่ำกว่า 4-5 ล้านกว่าคนไปแล้ว เพราะอิงตามการสำรวจ คนลาวคนหนึ่งมีมือถือตั้งสองเครื่อง อย่างต่ำสุดสองเครื่อง บางคนมีฮอดสามเครื่อง เนาะ แล้วฮู้บ่ คนลาวมีแต่ 7 ล้านคน แต่ว่าเบอร์มือถือ เบอร์มือถือที่เปิดนำใช้เกือบ 20 กว่าล้านเบอร์ นั่นหมายความว่าจั่งใด นั่นหมายความว่าคนลาวคนหนึ่งใช้มือถืออย่างต่ำสองหน่วย บางคนก็ใช้สามเบอร์สี่เบอร์ มันจึงเฮ็ดให้ข้อมูลข่าวสารของน้องธิดาลาวมันแล่นไปไววาเข้าทุกพื้นที่ของประเทศลาว จอกใดแจใดก็เข้าถึงหมด อันนี้เป็นการดีที่พ่อภูศรีวิไลเนาะ มาตีตลาดอยู่ทางฝั่งลาว โดยการจัดกิจกรรมแบบนี้ ซึ่งเฮ็ดให้ช่องดังๆ ช่องใหญ่ๆ อยู่ในประเทศลาวพากันตีข่าวอึกกระทึกครึกโครม ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็บ่เว้าหลาย เริ่มเจ็บคอคืนแล้ว เมื่อวานนี้ไปดำปลา ก็หวังว่า FC แฟนคลับ จะกดไลค์กดแชร์เหมือนเก่าเหมือนเดิม จะเข้ามาโอ้ลมกันโดยการพิมพ์คอมเมนต์มา ท่านผู้ชม FC แฟนคลับ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี